జీడీఆర్ న్యూస్, ఇది సామాన్యుని గళం. ప్రముఖ హాస్య నటుడు తెలంగాణ మాజీ మంత్రి బాబు మోహన్ ఈ రోజు తిరుమల శ్రీ వెంకటేశ్వర స్వామివారిని దర్శించుకున్నారు. ఉదయం వీఐపీ విరామ సమయంలో ఆలయానికి చేరుకున్న ఆయన స్వామివారిని దర్శించుకుని ప్రత్యేక పూజలు నిర్వహించారు. దర్శనానంతరం రంగనాయకుల మండపంలో వేద పండితులు ఆయనకు వేద ఆశీర్వచనం చేయగా ఆలయ అధికారులు శ్రీవారి తీర్థ ప్రసాదాలను అందజేశారు. అనంతరం ఆలయం వెలుపల బాబు మోహన్ మీడియాతో మాట్లాడుతూ స్వామివారిని దర్శించుకోవడం ఎల్లప్పుడూ మనశ్శాంతిని ఇస్తుందని, ప్రజలంతా బాగుండాలని ఆ శ్రీనివాసుని వేడుకున్నట్టు తెలిపారు. టెంపుల్ సెట్ కావాలంటే పెట్టిన పైకి